ও সোনা ভাই, ও সোনা ভাই। ভাই রে ভাই। তুমি পরীক্ষার মাঝে নাম্বার 1। যাও, তুমারে আমি মন দিলাইছি। চাইছে আর উঙ্গা দিয়া দিছই। কে রুজি কইবে? কে মরছে? হি? কইবে তুই? এরে আমি। মরছে কে? মাইকো কইলো। দূর, আস্তে কো, মরছে না। কইছি কই, ভাত খাইতাম। বিয়াত গেছলায় কার? কানে হুনে না। ভাত খাইতাম বে, উনসান বে মাইরে নেউরি। কে কইলো আমি কানে হুনি না? আমি তো কানে সবতাউ হুনি। ও, তে যা, ভাত খাইতাম, ভাত লো। ও ভাই, হুনো, আমি গোলা বাজার যাইতাম মার্কেটো। আচ্ছা বা, করো, আমি কইরাম। চাচা, কিতা কও, তুমরা তো ইতা বুঝাও জান না, তুমরা খাল দিও, এখন চাচাও চাচিও। ওকু চাচা কইছইন ভাত লইতা, ভাত খাইয়া চাচা বন্দ যাইতা, তুমি বন্দ যাও। বুঝছো নি? এরে, কিতা কইরে, বুঝরায় নি? বুঝরাম, তুমরা জ্বালা তো বইতে পারাম না ঘরো। তুমরা তো চাচায় এখান কইন, চাইছে এখান কইন, তো কেউ কানো হুনো না। তুমারে কানো কে মারছে? কানো আমার কেউ মারছে না। ইগু আরুয়া, ইগে কানে কম হুনে। চাচি আরুয়া, তুমিও আরুয়া, বুঝছো নি? দুইজনে কানে কম হুনো। কে মারছে তোরে? আমারে কেউ মারছে না। তুমারে মারছে কে? কি করবো মারছে তোরে? তোরে মারতো কি করবো? আমারে কেউ মারছে না। মারছে না? মারছে না। এরে, আচ্ছা, তে যা। ওকসা আমি যারাম গি। কিসি যাই, তুমি চাচি, আমার জন্য ইটা নও। ওকসা আমি আমি। ও, হুনো, এবলার বাসনা। ভাত লো, ভাত। যা, ভাত ও, তোমার চাচায় কইছইন নিতাম গি, ওকসা আমি। আচ্ছা, আচ্ছা, আমি ওগি নিয়ে এখন খুশি থাকো, তে আর সমস্যা না। লই ভাত কে লই? কিতা কইছো বুঝছি না আমি। তুমি বিলে কইছো বিলে চাচিরে আমার গলার চেইন গেছে আনতাগি। চাচিরে বিলে তুমি কইছো আমার গলার চেইন গেছে আনতাগি। তোরও, তোরও। এ? চেইন তোর না আমি কিনা দিলাম ইকসা। আমি তো চাইছো না কেন তুমি বিলে কইছো আনতাগি। ইগু খাল, খাল। খাল নি? হ্যাঁ, যা কাম কর। খাইয়ার তুঞ্জ করিস, ও পথে দি যাইস, আর ওই দিনে আমার ফুরি রঙ্গিলা তোর বোন, ওগুরে চউখে চউখে রাখিস। আচ্ছা, আচ্ছা। ঠিক আছে নি? ঠিক আছে। কিতা কইছি বুঝছত নি? বুঝছি, বুঝছি। কসাই। রঙ্গিলা যেন আমার বইন, তাইনরে চউখে চউখে রাখতাম। বিয়া দিলেই তো ঘুরে। চউখে চউখে রাখতাম, কানো যেন কম হুনো। মানে কই আর তুমি করো আরো কাম। চোরর বাচ্চা, তুই কিতা বিয়া ঠিক করস? বিয়া ঠিক করছি না বা। কইছি রঙ্গিলা যেন আমার বইন, তাইনরে চউখে চউখে রাখতাম। আয়, ও, চউখে চউখে রাখিস। ও তো রাখমু, রাখমু। চউখে চউখে রাখিস। আচ্ছা, তে যা, ভাত খাইবি তে যা, তো, আয়। এ অমর, অমর, ইদা এরে ভাই। যা বিপদ আছে এমনে আব্বা আম্মারে লইয়া। গেছলা আব্বা খাল, অখন অই গেছইন গুতা একটা খাইয়া আম্মা খাল। অখন তুই আব্বা আম্মারে দেখিয়া রাখিস, আর আমি বিয়াত যাইরাম, বিয়া থাকি আইরাম গিয়া। যাই একটু সকাল। আচ্ছা। বান্ধবীর বাড়ি যাইতা কিতার লাগি গো? বান্ধবীর বাড়ি না, আমি বিয়াত যাইতাম, লাগা বাড়ি। আমার মুরুগ মারিলিছে নি কইলে গাড়িয়ে? ওয়াল্লা, আমার মুরুগর বাচ্চা, অবশ্য বাচ্চা মারিলিছে নি? মুরুগর বাচ্চা মারছে না, আমি ও বাড়ি বিয়াত যাইতাম, চাচা তারা বাড়ি। বিয়াত যাইতা, বিয়াত, বিয়াত, চাচা এখন বাড়ি বিয়াত। ইয়াল্লা, কটা মারছে? মারছে না, চাচা এখনো ফুরি বিয়া লাগছে, আপা যাইতা বিয়াত। ও, আচ্ছা। চাচা, তুমি আব্বারে দেখো, বেশি মাততো না। আব্বা এখান কইলে আর ওখান কইও না। না বুঝলে উমররে জিকাইও, আমি যাইগি। সকালে আইও। বুঝলাম না, ফুইরে কিতা কইলো। তারা কয় আমি খাল, আমি বুলে কানে হুনি না। আমি তো কানে হুনি, চউখেও দেখি। তারা আমারে খাল বানাইয়া বলছে। তোমারে লইয়া তো দাঁড়াত পারছি, তুমি আইও ঘরো, আর কাম নাই কিচ্ছু করার, আইও, আইও, ঘরো আইও। এখান ফুলিনটা আমার বালা পায় না, বুঝছো নি? অখন কিতা করতাম? ও আমার বাবে ওঠো না এটা। আমি তোর কোন খালি ভাবি? তুমি আমার ভাবি নায় নি? কোন খালি? দেখা, তুমি আমার লগে প্রেম করবায় নি? আমার লগে কোনো পর্যন্ত প্রেম করে না, আমি সিধা দেখিও। দেখরায় নি, সিধার মাত দেখরায় নি? বুঝিন খের মাঝে কিতা নাইলা গতিতে আমার লগে আইছে প্রেম করতো। তুমি সোনার ভাবি, আমি তোমার বালা পাই দেখো। বাইরে গেলেই মুজা গিয়ম দি। না রে, না, তুমি আমার সাথী বালা। তারপরে তোমার লগে প্রেম করলাম। চাচিন তোর লগে প্রেম করইন নি? তে কিতা অইছে? তুমি আমার ভাবি অইতা না, চাচি অইতা, তুমি আমার কিতা অইতা? খালাম্মা অইতা। কোন বিপদ হবে, কোন সিধা? ও বা, আজকে বিচার দিতাম তোমরা বাড়ি গিয়া। খুব ভালা লাগছে আমার তোমারে, বুঝছো নি? কোন ভালা লাগছে? খুব ভালা লাগছে, ইটা কইতাম পারতাম না। কতখান কইতাম, ও তো ফ্রেন্ড, ততখান, অতখান, অতখান ভালা পাইছি আমি। তে ভালা পাইছত যে, তুই নু সিধা, তুই নু কিচ্ছু চিনস না। আমি চিনমু, তুমি আমার কই যেমনে কই আসবা, আমার মনে চলবো। কিলাখান চলবে? প্রেম করইন কিলাখান? তুমি কইয়া দেও, আমি হিকিলিমু অখন। প্রেম করইন কিলাখান, অখন হিকাইয়া, তুমি ও গাছের তলে বও আগে। তো গাছের তলে মানে প্রেমিক উনি। ও, আমি তোমরা বাড়িত গিয়া তারারে ফাটাইরাম। আমি আজকে আমার বইলাম না, শোনা, শোনা গেল আমার, তুমি আমি বই তো, আমি প্রেম করতাম অইব। প্রেম করতে অইলে বলে অনেক বওয়া লাগে। দেখি আমি প্রেম করতে পারি নি। দেখো, তার জানের মাঝে জান নাই, আমার লগে আইছে প্রেম করতে, এর মাঝে সিধা। সকলে কয় সিধা। আবার প্রেম করা চিনে, গাছের তলে আমি বইয়া থই গেছি। আমার মন মতন যতদিন ধরি পাইছি না, অতদিন আমি প্রেম করমু নি? না বিয়া বইমু? আমার মন মতন আমি মনে মনে আটি তুকাই, দেখি মন মতন একজন পাই। যাইতে শরম, শরম, রাস্তা মুখে যাইতে শরম করে, আর আমার কিন্তু গরম লাগে, বুঝলাম না। তোমার বাড়ি ঘর কোন জানি? তোমার তো মায়া দেখলাম লাগে দিয়ে এলাকা। আমি তো আপনারে চিনছি না, আপনে কে? আমারে চিনছো না নি? ইয়া মা, বুঝি এলাকার একবারে অত দূরে থাকি অত বড় হতা, আমারে এক নামে চিনি। নাম আমার আন্তাজ আলী, বেআন্তাজি কোনো মাত নাই আমার গেছে। আমার বাবার নাম অইলো গিয়া সবুর আলী। তোমারে তো চিনলাম না, তোমার বাড়ি খান থাকলো না কইবে? আমার বাড়ি এরে অন্য, আমার বাপর নাম সুরত আলী। ওহো, নাম কইছো রে, বয়রা পরিবার যে কানে হুনে না, এক বেটা ও বেটার ফুরি নি তুমি। আমার আব্বা বয়রা অইলা কেনে, একটা এক্সিডেন্টে বয়রা অই গেছে। তে বয়রা বালা, তোমার বাপর এক্সিডেন্ট অইছে বয়রা, তে তুমি বেশ, তোমার মাও তো বয়রা। আমার মা সিঙ্গলের গুতা খাইয়া বয়রা। এই রে, যার যায় চাইরো মুখায় যায় রে। আর তো আমি আরো কই তোমার বাপে এক্সিডেন্ট করছে, অখান হুইন্না মনে তাইন বয়রা অই গেছইন না কিতা তোমার মা। আচ্ছা, আপনারে আমি চিনতাম না, আপনে আপনার পথে যাইতা আছলা জানি কি, আমি আমার পথে যাইতাম, আপনে কিতার লাগি আমারে পথো মাতাইলা? কিলা যাইতা, এখন চাইরিলা চকুর আগে দি থইয়া। কিতার লাগি? আপনার চকু কিতা অইছে? আর চকুত লাগি গেছে তোমারে। আপনার চকু লাগলে তো অইতো না, আপনে আমার মন মতন অইতে আইবা। মন মতো? না, না, বুঝলাম না, মন মতো অইতে তো 4 মিনিট লাগতো না, হয়তো তোমার ভাগ্য বালা, নাইলে আমার চকুত তুমি পড়ি গেছো। আমি তো টাকা দিতাম এভেলেবেল দেখছি, দেখি তো চকুত পড়ছে না। চকুর আগে দি ঘুরাঘুরি করছে, কিন্তু চকুত পড়ছে না। তোমার ভাগ্য খুব বালা, নিজে চিন্তা করিয়া দেখো। কিতা কইলা? আমার মতন টাকা এভেলেবেল, আমার মতন রঙ্গিলারে পাইতে গেলে নায়, সাতগাঁও তুকাইয়াও পাইতায় নায়। আর আপনে কিতা, আপনে বাইনচিকরার মতন দেখতে গন্ধ করে। বাইনচিকরা, আই দেখো, ফাল দুর্গতি, যে যেখান বুঝে না ওর সমস্যা। গন্ধ, গন্ধ না গেরান করে, কইতা আর বলে সেন্টর গেরান করে। বুঝে না যে যেটা, মানে বাঙালে কি বুঝে তরমুজর স্বাদ মানষে কয় না নি। আমার মাঝে করে গেরান, তুমি কও গন্ধ, বাইনচিকরা। দেখলায় নি, আমার ইজ্জত মনে কয় পামচার অই গেল না, ইতা না, প্যান্ট না আছে, লুঙ্গি নাই তো খুলিল না, টান মারি যাবে ইজ্জত। অই গেছলাম। হ্যালো, আপনার কিতা অইছে? মাতইন না কেনে? না, মাতি না, আমি চিন্তা করলাম একটা জিনিস, ভাবতাম পারলাম না। তুমি আমারে তোমার শরম দিলাইলায়। না, শরম না, আমার মতন রঙ্গিলা পাইতে গেলে নানি আপনার সাত জনমের ভাগ্য লাগবো। আর আমি রঙ্গিলা নানি, আমার ঘরে দি ফুয়াইন্তর লাইন, তারা কেউরে আমি পাত্তা দেই না। আপনে কিতা, আপনার চেয়ে উচ্চ লেভেলের। আর এগুলো ওই তো পাগল, এগুলো অনো বওয়াইয়া থই গেছি গাছতলাত। আমারে দেখলেই খালি প্রেমের প্রস্তাব দেয়। পাগলে তো আর পাগল চিনে, বালা মানষে বালা মানুষ। পাগলে তোমারে চিনে না, দেখারে চিনে। আচ্ছা, লাইন ই পাগল না, প্রেমের পাগল। প্রেমের পাগল নি, হায় রে, হায়, আমি মনে করছিলাম আমরা পাগল। আর ইলা ফাইতা কই সাত গেলাম, ইলা ফাইতা কে খাল বেটা, খাল বেটি, ও বেটি। আচ্ছা, সময়টা এই মিলতো না, আমি জানি, ঠিক আছে। তবে লাইন বেটাইতে ধরে গেছি। লাইন ধরাই। কাম করো। এর লাগি তো এখন রাস্তা পাইতে পারি না, শর্টকাট করতে যাই। লাইনে কতজন আছে? এইটা হিসাব নাই, আনাগোনা। অইলো না, অইলো না, এক কাম করো। দেখো, আমি না এরারে ফাঁস করিয়া না আগে দি যাই, কিন্তু না, ওই তো না, এখন আপনে যাইন গি আপনার পথে। আমারে যাইতে দিন, আপনার লগে বেকার মাততে আমার সময় নষ্ট করার দরকার। যেতে যাও, কাকি, এমনও লাইনো আইবা না তুমি। ও ভাতিজা, ও, এখন কথা হুনো। আমার কথা হুনতে। আমার কথা হুন। তে আমি কানো দিবা লাইছি, হুনরাম তো, কও না কেনে? হায় রে বাবা, ভাই, তে তো কইতে হুনরাম। কও, কও। ওকে হুন। আমার তো বউ মরি গেল কয় তিন আমলো। ও, জানি তো। অনকে আমার ফর্ম কা চাইয়া বিয়া শাদি করলাম না। ভব নদী পার করিলাম, চুলদাড়ি পাকি গেল। এখন তো এগু ফুয়ার বউ যদি অইতো, তে তো আমারে একটু দেখাশুনা করলো নে, আমার ফুয়াগুতারও দেখাশুনা করলো নে, ঠিক মতো তো খাবাইতেও পারি না রে বা, বুড়া মানুষ। আর তারে কিলাখান কষ্ট করাইতাম কও চাইন। তোমার বাড়ি বিয়া করাইতে নি? হয়, হয়। বিয়া যে করাইতে রে বাবা, আজকালকুর ফুরিন, রাস্তা অগু আইটা গেলে কইবা অগু পীর সাব, অইলে ইগুর ব্যাকগ্রাউন্ড তুকাইলে পাইবা, ইগু যা খারাপ কাম আছে সব কামো জড়িত। বালা ফুরিন মিলানি বড় কষ্ট। বালা ফুরিন মিলানি বড় কষ্ট, তো মিলাইতে না নি এগুতা? না রে বাবা, আমি তাত না, যদি বালা অই যায় কইবা বাতিজায় দিলাইছে, বাদ অই গেলে বাতিজায় বাঁশ দিলাইছে, আমার গল্লা দি দৌড়ে আমার চেষ্টা গাও, ইতা নাই। ওটা বাতিজা হুন, চেষ্টা করলে উপায় অয়। আর এখান কথা হুন, অনলাইনো দেখলাম যে সুন্দর সুন্দর ফুরিন বেটা, লাল লাল ফুরিন, আমার জিভরার পানি পড়ি যায়, আমার ফুয়ার জিভরার পানি পড়ে না। পড়ে বাবা, ইটা মেকআপে সুন্দর অইছে, ইটা মেকআপ নাই, মেকআপ নাই। মেকআপ অইছে রে বাবা, আইয়ো, ইটা এডিটিং অইছে, আইয়ো। এই, তুই কিতা আমার লগে ইয়ার্কি করস? তুমি চিন্তা না, তুমি আগর আমলি মানুষ, অন করি আমার লগে কিতা ইয়ার্কি করস নি? আইয়ো রে বাবা, ইয়ার্কি কেনে করতাম তোমার লগে? তোমার দাদা নি? লাগে তো। চাচা, তোমার দাদা অইলে ইয়ার্কি করলাম নি। এবার তুই বাবা হুন, না করলে অইতো নায়। এগু তো লাগবো না নি আমার ফুয়ার লাগি। মানে বাত বালা না দেখলে তুই বুঝতে কিলাখান, দেখতে তো আগে। হ্যাঁ? ওকে, হুনতে দেখ তুই এগুতা বালা উঠতে। টাউনে দি দেখি রে বাবা। না রে বাবা, না, না। টাউনে দি না, টাউন না। ও গেরামো দেখ। গেরামো দেখ মনে হয় কোনো কুটি করে গাড়ি তো ভালো ভালো। অইলে রে বাবা দেখা দেখি, আমি দেখমু না, অসুবিধা না। অইলে বাদে তোমারে লইয়া গিয়া দেখমু রে বাবা, তুমি বাদ বালা দেখবায়। আচ্ছা, বুঝছি বে, আমি যাওয়ার লাগি আসছি তো নাই তো, তুই তো আগে দেখতে না নি গিয়া। ও, আমি দেখমু না, গাঁও গ্রামে আইটা দেখমু না, আছে নি বিয়ার উপযুক্ত। আচ্ছা, তে আয়। আটো। বাবু, তারে বিয়া করাইলে রে বাবা। ইটা আটো রে বাবা। শরীর ভিতরে তো বালা নাই। তুমি তো বেমারি শরীর, তুমি রাখি দাও, তিন দিন যাই ভাগি মরিস। মরি তো যাইমু রে বা, কয়দিন হোক তো। দুই দিন আগে মরতাম, আর দুই দিন বাদে মরমু তো, মরা তো লাগবো। ওই, ওই। ওই দেখো, গাছটা রইছলাম 5 বছর অই গেছে, যত্নর অভাবে গাছটা বড় অইছে না। ওমরর বাচ্চা, ওমরর বাচ্চারে ডেইলি কই, অগুর গুড়িত সার দিস, ও বাঁশকুন কাটিয়া নে কইছি পুকুরি খানো ফালাইতো, মাছ কতরা ফালাইছি রাইত নি চুরে নেগি, ইতা খিয়ালও নাই। কে কইর বাচ্চা কই যায়, কই ওই খবর নাই, বুঝছো নি? বাতি যা, সামনে আগুন, আগুন। ই কিতা কও? এ কথা বাতি তো ভাইয়া। তুমি ওরা চউখে কম দেখো তো, চশমা কেন না, কয় আগুন নি? বাতি যা দেখছাই না আমারে, আমার চুল দাড়ি মনে কয় কালো অই গেছে না কিতা বে? না, না, নীল অই গেছে। হ্যাঁ? ই কিতা কস? লাগে না আমারে, 12 বছরি জোয়ান ফুয়া লাগে। আগুন কিবা? বাতি যা। দেখেন। ও, আগুন। আচ্ছা। ই ভাই, আগুন ধরলি। আমার তো এখন চোখ পড়ছে রে ভাই, ইগু জিন না মানুষ বা? না বেটা, মানুষ বে, দেখোস না নি বেটা। এই দেখো, অত সুন্দর ইয়া। আমার 50 বছর আমি জোয়ান কে হচ্ছে বেটা, 12 বছর লাগে রে। ইগু জিন মনে করে বা। না রে বাবা, এ হুন, কুনু মাত মাতবে না, ঠিক আছে? আমার ডর করে রে। হায় রে বাবা, শালা। হোমরডে কই গাছকুন সাফ করতো, ইতাত নাই, ওটা আমি সাফ করা লাগে। আসসালামু আলাইকুম। এরে, কাম করতায় নি বাড়িত? কামলা উমলা লাগতো নায়। ওহো, ভাতিজা, পানি, পানি ডালো, পানি ডালো। ও মাই গো। এরে, কামলা লাগতো নায় বাড়িত, আমার কামলা আছে ওমর, চির ওমর। আমার জানে কিতা কই, ওখানটা হুনো। তাই তুমি দিলা জানলে জানলাম, তাই বানাইছো তোমারে কামলা। ওখানটা তুই কই মাত না, শরম লাগে দে, শরম লাগে দে, ভাতিজা। তাই তোমারে সালাম দিল, সালাম। সালাম, সালাম। এ রে, জান খান তো বালা আছে নি, জান খান বালা আছে নি? জান বালা আছে নি? আমি ও কথা কইছি, তোমার জান খান বালা আছে নি? ভাত খাওয়াইতায় নি আমারে? জান বালা আছে নি, জান? ও, আমার কুনু সমস্যা নাই, হাটো, হাট বালা আছে, ক্লিয়ার। হায় রে বাবার বাইশ, কইছি জান বালা নি, জান বালা নি, জান খান বালা আছে নি? আমার হাট বালা আছে, কুনু সমস্যা নাই। ও যা। সারা বালা আমি। আমি রাধায় কয় কি আর সারিন্দা বাজায় কি ভাতিজা? কিতা করতাম আমি? এরে, আমার এখান সুন্দর শাড়ি দিবা এনে লইয়া। ও, তোমারে বিয়া কইরা লইয়া দে আমার বাড়ি। আসলে একটু জিন আমরা ভাষা বুঝেন না। আমার একটা সিমটম আর ভাতিজা দেখি। ও, না বেটা ভাতিজা, বাস্তব তো বেটা। শুধু জিন নাই রে, মানুষ। এরে। ওই তো মনে হয় খানে মানে উনি না। দেখো মাথায় দেখো। এরে। শেষ মেশ আল্লাহ। এরে, আমার লইয়া ঘুরানি যাইবায় নি? হয়, হয়, বাড়ি দি ফাঁকানিত। বিয়া কইরা লইয়া যাইমুগি। সিঙ্গাপুর, সিঙ্গাপুর যাইবায় নি? तुम्हारे खूब अच्छा लगती है, मैं तुम्हारे प्यार करता हूँ। तुम्हारे खूब अच्छी लगती है, मैं तुम्हारे प्यार करता हूँ। কিতা কইলে? আমারে বিয়া করতে? তুই চিনস নি আমার জামাই সুরত আলীরে? মারবো তুললে আছাড় মাথার উপরে আর বর বার করিলিবো পেটর। খুব সাবধান অইলাও, আমার জামাইর নাম সুরত আলী, এক নামে চিনে সারা গাউয়ে। আয় রে মোহন, বুঝলায় না রে। সবুর আলী কুন্দন বুঝলায় না। ওকে হুনো, সিঙ্গাপুর লিয়া যাইমু, সিঙ্গাপুর। সিঙ্গাপুর। এরে, আমারে বুঝানি লাগতো নায়। আমার জামাই যে সুরত আলী নায় নি রে, এলাকার চেয়ারম্যান, তার বউ আমি, আমার লগে বুঝে উজ্জে মাতিও। হায় রে বাবা, বাস, ভাতিজা মাত। ও বাবা, তুমি আইলা তোমার ফুয়ার লাগি কইন্যা দেওয়া, তখন তুমি লাগাইলা ইনো লীলা, বুঝছি। আমার ফুয়া তো, ফুয়া তো, ফুয়া তুমি ইজ্জত মারিলিলা রে বাবা। ফুয়া, ফুয়া। হায় রে। ফোন আইছে মনে হয়। কে ফোন দিছে? মনে। ফোনটা ধর। তুমি ধরতে পারো না নি? না। ধইরা দে আমারে। মাত, মাত, মাতি। কোনো। ওইছে। ফোন কাটিলিছি আমি। কে ফোন দিছে? তোমার জামাইয়ে, সুরত আইলে। সুরত আইলে। হ্যাঁ, হুনিলিছি কানে আমি, আমি কালুয়া নায়। হ্যাঁ, কালুয়া না, বাবার কালুয়া। চলো। যাইতানি সিঙ্গাপুর, বিয়া কইরা সিঙ্গাপুর লিয়া যাইমুগি, সুরত তাইলে তো ঘরো রাখি আমি। বিমানে, বিমানে। দিমু, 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 লাল, লাল শাড়ি, লাল শাড়ি দিমু, লাল। লাল অইতো নায় নি? হ্যাঁ, লাল, লাল। লাল। লাল, লাল। আইও, আইও। চলো। এরে, সুরত আলীরে ছাড়ি দিমু নে। ভাতিজা, খাওয়া গেছে, আমার পরে তো। তুমি ইজ্জত মারিছো। পরে তো। ঠিক আছে নানি, সিঙ্গাপুর যাইমু। Singapore, Singapore. Singapore যাইতা? বিমানে, বিমানে যাইমু গো। চলো, চলো, তোমারে সিঙ্গাপুর নিমু, বিয়া করাইমু, বুঝছো নি? অনো খাড়াও। ও, আমার কথা বলো, বিয়া, বিয়া, বিয়া। ও, সিঙ্গাপুর। চাচা, ইতা বয়রা পরিবার, বার করে রাখো। সিঙ্গাপুর যাইতা। ভাতিজা। এ, ভাতিজা, ভাতিজা। বয়রা পরিবার। এ কত বড় সাহস, আমারে দৌড়াইয়াও তো হারানছে, আমারে বুলে বিয়া করতো, লইয়া আমারে ফাঁকানিত যাইতো। হে চিনে নি আমার জামাইর নাম যে সুরত আলী, হি? আমার জামাইর নাম কওয়া বাদেও কয় যাইতো আমারে লইয়া ফাঁকানিত। হি, আইজ তার বিয়ার সাধ মিটিয়া দিলাম না, যদি ফুয়া উবাইতো। উবাইছে না, গেছে গি, বাচ্চে। আইও রে, আইও, আইও। ও, সোনা পুত। তুমি একটা বেশরম বন্দা, তোমার নাম সবুর অইলে তুমি একটা বেশরম বন্দা রে বা। কিতা কস বেটা? তুমি বাচ্চাইলা তোমার ফুয়ার বিয়ার মাত, ও নিনা ইয়ার বেটি লাগাইলাও তুমি না ফিলি। হায় রে ভাতিজা, কিতা কইতাম? ইগুরে দেখার পরে আমি তো মনে করছি আমার ঘরো আমি মনে করি একলা। বুঝছত নি? এই সময় 50 বছর নানি আমার। লাগছে 12 বছরই ফুয়া। আমি কিতা করতাম, মাথায় করছে না কাম। লাগবো। বুঝছত নি রে বাবা? বান্দা তুই তো সুরত আলী নাম হুনছো নি? আমার ফিটুত ফাটাইলিছে রে বাবা। সুরত আলী নাম হুনছো নি? হুনছি রে বাবা। বিয়ার সাধ মিটাইল নে। বালিশ বা। এ বেটা ভাতিজা। চাচা। আমার ফুরি দেনে গেছলো বারইয়া, খেয়াল রাখরে নি তা? ইতা রাখরাম চাচা খেয়াল। আস্তে আস্তে যাইন জনে, আমারে কইয়া যাইন, আমি ও বাড়িতে আইরাম, তুমি থাইকো বাড়ি। ফুরি পড়ি গেছে পানিত। পানিত না। কইছইন, তাইন ও বাড়িতে আইরা, আমি ঘরো থাকতাম, তুমরা খেয়াল নজর রাখতাম। তোর চাচিয়ে তোরে মারছে? কিতা রে বা, চাচিয়ে মারছে অইছে না। আমরা পরিবারর মাঝে সকল খাল, কিন্তু আমি আল্লায় বাঁচাইছে আমারে, আমি ভালা অয়। না বা, অঙ্কু বেটারে বুঝাইয়া কইতে অইবো, কান্দো ইটা। না কইলে অইতো নায়, বেটা হুনিও না, কানে হুনিও। বুঝছো না নি? কুরো লো, কুরো। চাচিয়ে মারছে অইছে না, বুঝছো নি? চাচিয়ে আরো উঙ্গা দিয়া দিছইন। তোরে, ও। এ, কান্দে না উঠতে তো পারলে নে কইতে, আমি কানে আছে রে কম হুনলাম করি, জুরতে কইলে তো আমি বুঝলাম নে। তুমি না, না, মাথা কি হুনো না? না, ও, তো না, না। ভাই, তো খবর ভাঙতে দিতে। ঠেং ঠেঙের বাচ্চা, বারে না হুরে নো, জেলা আছে মাটির লগে কথা কর। দুখ খাইছে, উঠ, উঠ। না। কাম কর। উবা, না, টেকা 100 দিম নে। আমার ভাঙিলে। টেকা 100 দিম নে, আতো। 100 দিম নে, কান্দিস না। এই, কান্দিস না, কিতা অইছে বেটা? আসসালামু আলাইকুম ভাই, সরি। আসসালামু আলাইকুম চাচা, ভালা নি বা, কিতা কররায়? কে মরছে? কে মরছে না, বেটা জিগাইছে ভালা আছো নি? আল্লাহ করে কাল তোমার বাপ মরছে। বেটা জিগাইছে ভালা আছো নি? ওয়ালাইকুম সালাম, ভালা আছি। সমস্যা নি চাচা, মাইকো। বেটা কইছে ভালা নি, খাইছো ইছো নি? বেটা কইছে ভালা নি, খাইছো ইছো নি? খাইছি বেটা, খাইছি, খাইছি, খাইছি আমি। আমার ফুরিরে বিয়া করতাম আমি। ও, তুই এক কাম করিস বেটা, যাইস একবার বন্ধু, উন্দো দিমনে কদু একটা। দিবায় নি তোমার ফুরিরে আমার টাইন? বড় অই গেছে, দিমু, দিমু। কিতা আমি কিতা কই আর বেটায় কিতা কয়, দিব, দিব তো সহজে মানিলিল কিলা, বুঝলাম না। কিতা দিব বলতে বেটারে আরবার জিকাইলে। ও বা, কত বড় অইছে? বড় অই গেছে, বড়। এ, তোমার গাছো দেখছি আমি উড়িও ধরিলিছি, ইটা কিতা? উড়ি ধরছে, তোমার গাছো উড়ি বিলে ধইরা বড় অই গেছে। ফুরি বিয়া করতে? দেখো, এই, ইটা কিতা করছে? জুতা দিবা ইরেন তো ঠিক কইলে, তোর বাপ-চাচার নাম কিতা রে? হে? আমার এই এলাকার মানষে ডরায়। কানে কানে ও চা, আর বেটারে মাইরে দিও না, বুঝছো নি? বেটা কইছে উড়ি, তোমার গাছো ধইরা, ই উড়ি বড় অই গেছে। দূর বেটা। বাবা, শোনা বাবা, তোমার মাইকটা আগুয়াইয়া দেও কথা। খানি আছে রে কম উনলে, উড়ি, উড়ি বেটা চাইরটা খাইতে জানে চাইছে, উড়ি তো তুমি আত লাগাইয়া নিতা পারো বেটা। তোর খোয়া লাগে নি চাচা? এ বেটা অখান কইছে, তুমি জুতা উতা বেটারে দেখাই দিছো, বেটা উড়ি কথা কইছে। আরে বাবা, না, আমি জুতা দি দেখাইছি না, আমি তো হুনি না বেটা, বয়রা তো একজরা জুরতে কইলে তো আমি বুঝি। জানি তো খালর ঘরর খাল, বউও খাল, উরুত্তা অইব না, ইগু ফুরিয়ে গু কিতা অইব আল্লায় জানে, খালর ঘরর খালুল্লা হবিসর ফুয়া। বেটা কইতে চাচা বালা নি বা? ওই, ওই, বালা আছো নি চাচা? বালা আছি, বালা আছি, বালা আছি। আচ্ছা বেটা, তে যাও। গুলামর বাচ্চা নিমুরে ফুয়া, তোমার ফুরি নিমু আমি, দেখ ভাই, নিমু। আচ্ছা, তো যাইমু নে তুমরার বাড়িত, নিমু নে তুমার ফুরিরে আমি। যাইও তুমার চাচির লগে দেখিয়া নেনি। দেখিয়া উখিয়া চাও খাইয়া আইও, বুঝছো নি? চাচিরে বিয়া করতে পারতাম না, চাচির ফুরি আনতাম আইবো। কালর ঘরো কাল বুঝে। চাচিরে দেখিয়া আইবো। বুঝতে কও বেটা, বুঝি না। ও বাবা, সোনা বাবা, তুমার মাইকটা আগুয়াইয়া তো, তুমি বালা নি? ও বেটা, বালা, বালা, বালা আছি। জাগাত গেছে। বালা আছি। আগুয়া আর যারা, বেটা মায়া করে নিতে। তোর বেটা। ইতা কওয়া লাগে নি বেটা, তুমার চাচি তো ইতা আলাদা বেটা, আমারে তইয়া ভাত উত খায় না, গোসলও করে না আমারে তইয়া। আমি পানি টানি এনে দেই মাঝে মাঝে। রঙ্গিলা কই? রঙ্গিলা গরু। বেটার লাগি কিছু যাইতা পারলাম না। আমি কইনি না, আইতো। আচ্ছা। বোন বেটা দিকে লোক ইতা অন্য কিছু মারছি, আচ্ছা, কইস না। আচ্ছা, যাই গিয়া আমি এখন। আচ্ছা, যাই। কিতা কইছে গিয়ে? না, বেটা কইছে, আইমু না আমরা বাড়িত, আইবো বেটা। আমরা আর কিতা? আইবো, আইবো, আইবো। কিতা? আমরা বাড়ি আইবো বেটা, আইয়া চাও খাইয়া যাইবো। ও, আইবো, আইবো, আইবো। আচ্ছা, বেটা, ফুয়াগুতা খুব বালা আছে। সালাম টালাম দে। আইও বেটা, ঘরো আইও, ঘরো আইও। যাইগি, যাইতে পারছি না। দেখো, তার বুলি কোথা আমারে গাটর তলে বয়া টয়া গেল, কবিতর বুলি, কবিতর বুলি আমার বয়া টয়া গেল। কই পুড়ে পাইলে মারমু আমি অখন। কবিতর বুড়িরে পাইলে মারমু, আমারে বয়া টয়া গেল, অত সময় ধরি আমি তাও না উঠিয়েছে। বাড়িত গেছি না, বাড়িত মাইরও খাইতে আছি এখন। কবিতর বুড়ি। কিতা মাতো ভাইয়া? তোর বেটা আমার কবিতর বুড়ি আমার বয়া টয়া গেছে, আমার লগে প্রেম করবো বলে। কে কে? ও এক কবিতর বুড়ি আছে। কোন বালা? ও 2 ঘন্টা আগে। বয়া টয়া গেছে। আমি আইছি, এখন তো কইন্যা আছে নি তুমরার গাঁওত? কইন্যা? কইন্যা, কইন্যা। তোর বেটা কইন্যা, আমার এক ফুটে বয়া টয়া গেছে, ওগু কইন্যা আছে। সুন্দর নি? তোরে কইতাম কিতা অখন, আমার বালা লাগছে, বুঝছো নি? খুব বেশি বালা লাগছে আমার। তোমারও বালা হয় নাকি? ও, আমারে বালা, বালা, তে হইতো বয়া টয়া গেছে না, তে হইতো নায়। তো তুই দেখ, কোনো কালেকশন হইলে হইতো নায়। আমার তো সম্পর্ক আছে আমার লগে। তে হইতো নায়। তুমরার গাঁওত মিলবো নি বালা কইন্যা উইন্যা? গাঁওত নি, দেখ গে, আমি জানি না। আমি কেন এগুলো বালা পাই? তোমার বাড়ি গাঁওত নাই নি? আমার বাড়ি তো অন্য আছে বেটা। তুই গাঁওত কইন্যা নাই নি? তোর আলমাটল ফুয়া, আলমাটল ফুয়া, তুই বুঝলে না, কইন্যা তো আছে। তোর সুন্দর ফুল দেখো আছে, দেখবে নে। দৌড় রে বেটা, তুই সিধা। ও না, টিচার করে সিধা, তার বাপও সিধা, এও সিধা। পাওনির বউ, আমি জানাম কি? আমারে থইয়া গেছে রঙ্গিলায়, বুইলা নি গেছে। রঙ্গিলা গো, তুই আমারে থইয়া গেলে নি। তোর কি একবার দয়া মায়া লাগছে না আমারও লাগি? হো রঙ্গিলা গো। দূর, এক গাঁওত আড়াত বারাইলাম, সকালে আইলাম চাচার লগে, খাল। অখন আইলাম, কই দেখি তুই কইয়া কইন্যা উইন্যা পাইনি, ইগু সিধা। তো বুঝলাম না, ই গাঁও কিতা ওলা উল্টা পাল্টা নাই তা, না বেজা কাটা মাই গেছে ইয়ারে দূর। দেখো চাইন বাড়ি ঘরর এক অবস্থা, আম্মায়ও কানে হুনইন না, আর আব্বার কথা কইতাম কিতা। তুমি নি? ইয়া আল্লাহ, আমি তো কইবো মানে তোমার আম্মা না আব্বা। এটা তোমারও কইরা আমি মনে মনে। কিতা করতা ইটা, এই বিষয়ে এদিন যে কইছিলা, বিবেচনা করছিলা নি না? আমি এবো বুঝছি না, বুঝা লাগবো। আপনে যে আমার বাড়িত আইছইন, অখন আমার আম্মায় যদি দেখইন, আব্বায় যদি দেখইন, তে খবর আছে। এমনেই তারা কানে হুনে না, এখান কইলে আরোখান বুঝবো। তুমি বুঝছো না বলতে, তুমিও কানে হুনো না, আমার কথা বুঝো না। বুঝছি তো। অত একটু বুঝিয়া কও, মানে কিতা বুঝছো না, মানে বিবেচনা কেন করছো না? বিবেচনা এবো করছি না, আমি চিন্তা করি তো আমার মনের লগে। যে সত্যি কথা কও যে এরপর থাকি যে আমারে দেখছো হিসাবে, এমনি দেখতে একটু খারাপ অইতাম ভাই, মন দিক দিয়া, সব দিক দিয়া এমনি বালা আমি, কথাবার্তা বা চলাফেরা সবটা বালা, মানে কিছু একটু বুঝো নি যে। যার সমস্যা নাই আমার, এখন আমি চিন্তা করি দন। না, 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 ই কিতা কও? ধরো, বুঝলাম না, তুমি চিন্তা করতায় কেনে? চিন্তা করিয়া যদি তুমি টিকটক করিলাও, অত টিকটক নায়, তুমি যদি স্ট্রোক করিলাও, চিন্তা করিও না। দেখো চিন্তাধারা করিয়া, বেশি চিন্তা না, হালকা করো, বেশি চিন্তা করলে স্ট্রোক করবা, আমারও স্ট্রোক করাইবা। ইয়াল্লা, তুমার অত মায়া নি আমার লাগি? অতদিন বুঝছিলাম না, বুঝছো নি? অখন তুমার ই কথায় নানি, আমি তুমারে বালা পাইলিছি। তুমার ই কতদিন তুমি করে দি আমার ঘুরাইছি, মনো নাই নি? কইছিলায় যে ঢাকাইয়া ফুরিন্তে ঘুরইন, ঢাকাইয়া ফুরিন না, আমি সিলেটি ফুরি, এর লাগি ঘুরাইলাম। দেখলাম তুমারে পরীক্ষা করিয়া সত্যি আমারে বালা পাও নি। তুমি পরীক্ষার মাঝে নাম্বার ওয়ান। যাও, তুমারে আমি মন দিলাইছি। ইস রে, মনে করলাম শান্তি পাইলিছি, শান্তি মনে আমার পেটে আইছে। অতদিন আমি হাছা অশান্তি লইয়া আসলাম, মানে একটা পরীক্ষা দিলে দেখো রেজাল্ট আওয়ার আগ পর্যন্ত মাথায় কাম করে না, জানে অশান্তি করে, বমি বমি, না, বমি বমি ভাব তো করে না, আন্দো হইছি না কিতা। মানে অশান্তি অশান্তি করে, কিতা কইবায় তুমি, রেজাল্ট বালা দিবায় না বাদ দিবায়, রেজাল্ট পাইলিছি। একটা গান আছে, এটা রঙ্গিলা তোর মন রে বন্ধু, তুই তো রসের কালা। আমারে পাগল বানাইয়া কিতা থাকিলা একলা, তুমি একলা থাকতায় না, আশা করি আমারে তো লগে রাখছো। ও এখন গান গাইবার কাম নাই, যাওগি। আমার আব্বারে এমনে আম কইলে জাম কইন, আর জাম কইলে কাটল কইন। ইটা আরো ভালা, ইটা সুযোগ সুবিধা ভালা। আমরা সাথে মাতলে তারা বুঝতো না, তো প্রেম করালে আরো সুবিধা অইযিবো। তারা এমনে জোরের মাত বুঝে না, ইশারার মাত বুঝে বেশি। অমদি যাওগি। আচ্ছা, ইশারার মাত আমিও চিনি, তারারে খাটাইয়া মাতমু নে। আচ্ছা, যাওগি। তারা দেখবো এসালো। কেন ডর যদি দুর্গতি, অখন ফিটা ফাটা খাইলে ইতে মানষে কইবো, হউর বাড়ি আগে, হউর বাড়ি অইযিবো না নি কা? ওই, ওই। অখন ফিটা খাইলে ইজ্জত যাইবো, যাইরাম গিয়া। যাও, যাও। আমিও যাই গিয়া। ও সোনার মাই, ও তো সুন্দর কইন্যা ইয়া। হিদিন আমরা বাড়ির মুখা দৌড়িয়া মাইলাম, ই কইন্যা আছলো কই? অত সুন্দর কইন্যা ইয়া। আইজ চাচারে অখান কইয়া উগিয়া 500 টেকা লইতাম অইবো। অত সুন্দর কইন্যা, অত সুন্দর কইন্যা আমার বাপর গুতে আমি দেখছি না, পুরা কেরেট। গিয়া অখন গিয়া কওয়া লাগবো। অত খুশি রাখতাম কই? অখন আমার আম্মারে যে আমি কইতাম, আম্মারে তো এং কইলে বেং বুঝবা। এ আম্মায় তো বালা, আম্মায় আর আব্বায় উমরের মাত বুঝইন। উমররে ফাম পট্টি দিয়া তারে ফটাইলিমু, ফটাইয়া তার আতানে আম্মারে কওয়াইমু, আমি অগুর টাইন বিয়া বইতাম। যাইতন গিয়া তাড়াতাড়ি ও খুশির খবর উমররে গিয়া কইতাম। ও সিরো উমর, কও। তুমারে নু কইলাম আমার ফুড়ি অগু খিয়াল রাখতায়। অখন ইগু সকালে যে বারইয়া যায়, হাইঞ্জাবেলা ঘরো আয়, চাইরটা রাইত অইলে খায়, খাইয়া ঘুমাই থাকে। সকালে উঠলে কয়, "বেটি, মুরুগ অগুন বার কর, রান্দা বাড়া কর।" আমারে কিওর রানতো, আর কিওর মুরুগ বার করতো, কিওর ডেগ মাঞ্জাইতো, তাই যায়গি ডেং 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 গাউ চক্করো। তুমি কিতা করো সিরো উমর? আমি তো আস্তা দিন খিয়াল রাখি, আমারে আফায় কইয়া যাইন, আমি ও বাড়ি আমার বান্ধবী আছে, এরম একটা দরকার, বা অখান করতাম, অখান করতাম, কইয়া যাইন দি। কিন্তু আমি কিতা করতাম, আমি তো আস্তা দিন খিয়াল রাখি। ওয়াল্লা, ও কিতা কইলে? তোরা চাই কুনানো মাইর লাগাইছইন, কার লগে মাইর লাগাইছইন বে, এ কুনানো বে? আমারে কও বে, আমারে চাইয়া মাত, কার লগে মাইর লাগাইছইন? হুনো তে হুনো, গরম অইও না, চাচায় মাইর লাগাইছইন না, কানো একটু কম হুনো, চাচায় মাইর লাগাইছইন না, আফা ও বাড়ি, ও বাড়ি যাইন গি, অখান কইয়া গেছইন, অখান কইছি তুমারে। ও, তে আমারে বুঝাইয়া কইতে না নি? ও বাড়ি, ও বাড়ি যায়গি। তে তুই কেন লাগি রে অমর আছত, আমার ফুড়িরে খিয়াল রাখতে পারো না, তুই কেন লাগি? তোরে মারিলতাম নি টিপা মারি। আমি তো আস্তা দিন খিয়াল রাখি, খিয়াল রাখা আম্মা, কিতা করো? আম্মা। তুই ভাত খাইয়া আইছস নি বেটি? আমি কই কিতা আর তুমি কও কিতা? কই বান্ধবীর বাড়ি ভাত খাইয়া আইছস? তুমার লগে মাতলে অইতো নায় রে গো মাই। এ ভাই উমর হুন। আমি এগু ফুয়া অতদিন পরে মনের মতন পাইছি। অখন অগুর টাইন আমি বিয়া বইতাম। অখন তুই অখান তা আব্বা আম্মারে বুঝাইয়া কর। ও ভাই হুন, তুই যে গরুর মাংস দি খাইয়া আইলে, আমার লাগি আনলে না নি বেটি? আমার নু জানে চায় গরুর চাইরটা ভাত খাইতাম। অগু হুনো তে, তাইন ইখান কইছইন না, তাইন কইছইন, হুইন্না যাও, হুইন্না যাও। আফায় এক ফুয়ারে বালা পাইন, বুঝছো নি? আফায় অউ ফুয়ারে বিয়া করতা। অগু আফায় তো তুমারে কইরা, তুমি বুঝো না, তুমারে আম কইলে জাম বুঝো, বুঝছো নি? অউ আমি কইলাম। কিতা কইলে? এই, এ কিতা কয় অমরে? তুই কারে বালা পাস? কার ফুয়া বালা পাস? তুই চিনস নি? এ ফুড়ি, তোর অত বড় সাহস, তুই চিনস নি কার ফুড়ি? তুই একমাত্র সুরত আলীর ফুড়ি, তুই কার ফুয়ারে বালা পাস? তুই বুঝস নি, ফুয়ারে টুকরাইয়া নায় নি, পদ্মা সেতু দিয়া টুস করি ফালাইতাম পারবা তোর বাপে, তোর বালা পাওয়া অইতো নায়, যেন বিয়া দিমু অনো, নিজেই তো তুই। ও আম্মা, বুঝো তে, বুঝো। বুঝতাম কিতা, আইজ ফুড়িরে মারিলতাম। ওই যে আমার এখন না, ওকে চাচা বাড়িতে অত বড় সাহস, তাই তাই বালা পাই। ই আমার আগে দিয়ে অনো কয় বালা পাই। আর তুই কিতা করস? তাই বালা পাই। মাথা গরম করে না, হুনো, চাচা বাড়িতে এলে চাচার লগে মাতো, বালা পাইন দিয়ে। তুই হকলতার দুন্দি, তুই আমার ফুড়ি খিয়াল রাখস না কেনে? তুই খিয়াল রাখতে ইখান ঘটনা ঘটতো না। তুই থাকস বাড়িত অনো অনো চক্করো। আর ইগু যায়গি গাউ চক্করো গিয়া অনো কার ফুয়ারে বালা পাইলিছে। এবার তুই আমারে করে, তুই নষ্টর মূল, তোরে খেচার দরকার। দুইওগুরে এখানো করি গেছমু আমি। তোর চাচা আইজ বাড়িত আইলে দুইওগুর খবর আছে, আউক্কা তুমার বাপ বাড়িত। বইলাম অনো, দেখি তো না আইননি। কিতা, ইনো তো মিটিং কিতা? কিতা আইছো তুমি? আরাইলায় কিতা? কুনানো শিন্নি? শিন্নি নায় বাবা, ইখানে এখান দাবি আম্মার ধারো ধরছিলাম। দাবি? লুডু খেলার নি? কুনানো বেটি খেলছো তুমি? লুডু খেলা নায়। অখন যদি আমি কই আব্বারে, তে তো আম্মার লাখান আমারে মারবা, না ওমররে দেখো আইমু। ওমর, অন্দে আয় রে ভাই, আব্বারে কও যে লাখান আম্মারে কইছি। উইনা যাও, যাও, উইনা যাও, ওলা নিছো আও। আফা এক ফুয়ারে বালা পাইন, বুঝছো নি? অঙ্কু চাচিরে কইছিলাম, আফারে বিয়ার লইতাম, অঙ্কু চাচিয়ে আমরারে মাইরা ধইরা রাখছইন না, আফারে আমারে, অঙ্কু তুমারে বার চাইলাম, তুমি আইছো, তুমারে কইলাম, তুমি দেখো বিবেচনা করি। সে তো তোর তুরকুলার বাচ্চা, তুরকুলা, ইটা আস্তে কইলে কি তুই? কান নু পর্দা উর্দা হইতে ভিতরে গেছে কি কত? তুমি না কানো নু কম হুনো, অলে একটু জোরসে কইলাম, বুঝছো নি? ও, এ বেটি, তুমি ফুয়ারে বালা দিনে পাও, ফুয়ার ইগু খাইছলত বালা নি, ফুয়া ইগু বাদ অইবো কি বালা অইবো, ফুয়ার মা বংশ বংশ ইতা বালা নি, তুমি দিনে বেফান অইগেলে ইতা না। বাবায় বালা দেখিয়া, দামান বালা দেখিয়া, ভিআইপি দেখিয়া, ভদ্র দেখিয়া গইনা দিমু ভাই মিলিয়া। ইতা টেনশন টেনশন করিও না। এরে, মিস্টার সুরত আলী, আমার কথা হুনউক্কা আপনার ফুরির। অগি আমারে কানর ধারো গিয়া কইয়া আমার কানুন ফাটাই ফালাই দিছে। তাই বুলে ফুয়ারে বালা পায়, বিয়া বইতো, বিয়া, বিয়া। তুই বিয়া দিলাইতে আমার ফুরিরে একলা জুতা কইলানু বাইরানু মারি। ইয়াল্লা। তুই বিয়া দিতে? তোমারে কে মারছে ইলা? হুনগো মাই, আমি বিয়া দিমু বাবা, একলগে 200-300 মানষরে আইনা দাওয়াত খাওয়াইয়া দামানরে, বুঝছস নি, বিয়া দিমু। তাই একলা কিতা বিয়া দিত? তাই ফুরি নি। বড় মাছে হটান তাই নি। ও হুন, আজরার ফুরিরে কয় বুলে ইগু মরি গেছে। তোর চাচা বড় মাছ একটা আজকে আনবা। বড় মাছ আনবায় নি? ই, বড় মাছ আনবায় নি? অনো ব, তোর কুল্লার বাইচ্চা, অনো ব, আমার ফুরি দেখছস না চউখে, হুনগো মাই। আমি দামান এগু দেখরাম, ইতা কালি বালি, ইতা সবতা বাদ দে। বাবায় বালা দেখিয়া, ভদ্র দেখিয়া বিয়া দিমু, ঠিক আছে? তুমি টেনশন করিও না, তোমার আমি এরে, ইতা কারে মারা লাগবো আমারে কও, তুমি কারে কুদাইরায় ইলা? কও। আপনার ফুরি হাছা হাছা খাইলে। কারে মারা? এ, মারার কথা কইছি না, কইছি 10 গ্রাম বৈরাতি আইনা খাওয়াইমু আর ফুরি। তুই হুন, আর, ও, বুঝছি। আর, ও, আমার ফুরির বিয়া দিলাইতা নায় নি? ও, দিমু। আচ্ছা। আর, আর। ও যে আমার আব্বায় কইলে এখান কথা, ইখান অইলো নি? আমি ইগুরে বালা পাই, অখন ইগু ছাড়া আমি কার টাইন বিয়া বইতাম? আমি বইতাম নায় বিয়া। আমার ইতা ভাল লাগে না, তারার মা, তারারে ইয়ান কইলে তারা বেং বুঝে। অইছে, অইছে, যেখান অইবার অই গেছে, অখন দেখউক্কা যেন বালা পাইনি, পাইলে তো বিয়া দিবা। ইগু বালা আছে বে ভাই, ইগু যে বালা, বংশ বালা, সবতা বালা। অখন আমারে দেখাইও তারে। আমারে দেখানি বাদে আমি চাচার লগে তো বুঝিয়া একটু মাতমু নে, বুঝছো? চাচার লগে তুই বুঝতে কিতা? চাচায় দেখছত না নি অনো কিতা করছইন? চাচা তো করছইন, চাচা তো আর দেখছইন না ফুয়া। ফুয়া দেখলো না গিয়া চাচা মাততা। সব খাল লইয়া আমি বিপদো পড়ছি। খাল তো চাচা আছে, আর জীবন করো, অঙ্ক কিতা করতে, খাল লইয়া তো চলতাম অইবো না একটা। অখন তুই ইখান তো তারারে বালাইলা বুঝাইস যা। অখন বুঝাই। যে আমি বিয়া বইতাম অগুর টাইন, অগু ছাড়া আমি আর বিয়া বইতাম না। অখন শুনা ভাই, তুই অখানতা কর, আমি তোর বড় বইন না নি? অখন তুই ভাই হিসাবে আমার অখানতা কর, আমি ইগুরে ছাড়া বাঁচতাম না। আচ্ছা, আর কথা দিলাইছি, ওয়াদাবদ্ধ আমি। আচ্ছা, আমি চাচারে গিয়া কইমু নে বুঝাইয়া, অঙ্ক আমি বন্ধ একটা খেলা আছে আমার। ভাতিজা গুতারে ফাটাইলাম রে বাবা। ভাই, ও, ভাতিজা রে বেটা, ইয়া কাম বানাই নিছি রে বাবা, ভাই। কিতা করছো? কাম বানাই নিছি। কিতা কাম বানাইছো বে? ইতা যে সুন্দর কইন্যা আমরা গাঁওত দিন এক বেচ্চা দৌড়িয়া দিছিলাম রে। এক বাড়িত হামাইছিলাম। ও বাড়ির কইন্যা যে সুন্দর কইন্যা। অগু না কিতা বে? ইতা দেশর মাঝে ইলা কইন্যা নাই, যে সুন্দর কইন্যা। বা, তুই তো আমার কান্দো উঠ, কান্দো উঠ, কান্দো উঠ। ইয়া, মা, বুড়া মানুষ। 500 টেকা কান্দো রে বাবা। 500 টেকা? তোরে 1000 টেকা দিমু বেটা, কি কাম? তুমি কিপটা মানুষ রে বাবা, আগে লও। ইয়া, আগে মা, লও। টেকা দিলি নিতে কি নি? আগে লও। ভাতিজা, ওই 1500 টেকা লাগি তুই বাড়িত দিমুনে বেটা। আচ্ছা, দিবায় নি তুমি? হে, দিমুনে বে, টেকা চিন্তা করিস না। অনে কইন্যা যে দেখছস, কইন্যা কিতা ফিট নি, ফিট, ফিট। ও বাবা রে, কইন্যা জিম করে কি না, ইখান তো আমি জানি না। জিম করলে না কিতা ফিট, ইখান তো আমি জিকাইছি না। ই কথা কইছি না, খাটবো নি আমার লগে, ও কথা। ইটা পুরা ক্যারেট বা, পুরা ক্যারেট। আমার ফুয়ার লগে খাটবো নি। কই যে না খাটলে তুমি দেখলে বুঝতে পারবা রে বা। কইন্যা দেখা এখন গেলে অইতো নায়। আমার তোমার ফুয়ার পারমিশন লও আগে। আজকাল করে মানা। চলো, শরম পাই। ও, তো বেজ্জতি অইবা। তো। আও, আও, বাড়িত আও। বেজ্জতি অইবা চলো। ও ফুত, ও বা, ওরে বাবা, রইদে জ্বালাইলার, ছায়াত আও। আমাকে হুনো, বাবা ইনো কইন্যা দেখিলিছি। ইয়াল্লা, ইয়াল্লা, ইতা কিতা হুনি রে বা? ইয়াল্লা, ইতা হুনার আগে আমার কান দুইটা ফটা লাগলো না কেনে? দেখো চাইন এবলা, আমি মন মন আরোগুরে বালা পাইলিছি, আইছলাম মনে মনে বাবারে কইতাম কেউরে দিয়ে, দেখো, ঘটকে লগে চুরা বাইচ্চায় আমার বুড়া কালো বাপরে দুর্গতিটা ঘটার। বেটায় বুলে কইন্যা দেখিলিছে বিয়া করিলি, তখন আমার কান কিতা কইতাম? বাবারে, হিবা কিতা? আমাকে হুনো। কিতা কইতাম রে বাবা, অখন তুমি যেবলা বিয়া করতায় রে বাবা, বাবাজি আর আগে করলায় না কেনে? দূর, বাবারে শরম দিস না। তোমার লাগি কইন্যা দেখরা বাবা। আমি তোর লাগি কইন্যা দেখরাম রে বাবা, তোর মা নাই, আজ কত দিন অইছে, কত বছর অইছে, অনকে তো ঘর তো চলতে অইবো না নি, ওর লাগি তোর লাগি কইন্যা দেখছি। না, না, না বাবা, না। তুমি বুতা ছুরি দিয়া আমার পেটো ঘাটা কিলা মারলা। ইনো, বুতা ছুরি পাইতে কই রে ফুত? না, ঘটনা অইছে বাবা, তুমি তো অন্তত কে আগে আমারে জিকাইতে পারলে, বুলে বেটা, তুই বর্তমান যুগর তো ইখান জিকাইল দেবা, বর্তমান যুগে তুমি জিকাইতে অইলে তুই কিতা করি বালা উলা পাস নি? ইখান তো জিকাইলে না। আমি তো মনে মনে অন্য স্বপ্ন দেখিলিছি। বাবা রে। না, অইতো না বাবা। আমার তো ইখান মাইন্ডো আছলো না যখন জিকাইতাম। ইটা হুনতে বাবা, বাবা যখন দেখিলিছি, বাবা তার ফুয়ার লাগি বাদ কইন্যা দেখতাম না। ঠিক আছে না, দেখ, তোর যদি বালা না লাগে, অন্য খানো দেখমুনে। বাবারে না করিস না, মুখর উপরে না করিস না রে বাবা। না, না বাবাজি রে বা, কুনু লাখানও মানা যার না, না, আমি মাইনা নিতাম পাররাম না। এ, টের পাইলে আমার কইলজা উইলজা লড়ে। ও ঘটক, তুমি 500 টেকার লাগি আমার দুর্গতিটা ঘটাইলায়। 500 বড় জোর 1000 পাইবায়। না চাচা, দেখলাম তুমার ফুয়ার মাথাও একবার গেছে। আমি তুমার ভাই বা, তুমি ঘটক কারে কও বুঝছি না। আমি তো এক কাম করতাম, আমি বাদ করলাম নি, চাচার কথায় আমি আস্তা গাঁও দৌড়িয়া, আস্তা গাঁও আটিয়া কইন্যা এগু দেখিয়া আইছি, খুব সুন্দর। তুমি দেখলে বুঝতে পারবায় রে বা। বাবারে। হুনো বাবাজি, আমি কুনু লাখান মানতাম পাররাম না, ও বা। ভাই, খালি সুন্দর সুন্দর যে কর, বা সুন্দর দি কিতা অইতো, মাইনষে একটা কথা কয় আগর, যে পান খাইতে স্বাদ লাগে না, স্বাদ লাগে তার চুনে, আর সুন্দর দেখলে মন ভরে না, মন ভরে তার গুণে, গুণ থাকতে অইবো, গুণ। বাবারে, গুণ, গুণ আছে রে, ও ফুত, সোনা ফুত, বাবা শেষ বছর। মানতাম পাররাম না। বুঝাও রে বা, বুঝাও। ই কইন্যা ইগু হাতছাড়া করলে, ইলা কইন্যা মিলতো নায়। না, আমার ফুয়ারে বুঝাই। আর আমি তাত না আসলে, তুমি তোমার দেখতায় না। বুঝাও রে আগে, আমি তাত না যাও, করো। বাবারে, ও ফুত, বাবার কথা হাত রাখি দাও রে বাবা। বাবারে, বাবা শেষ বয়স কালো, বাপরে কিতা বেইজ্জতি করাইতায় নি রে বাবা। রাজি অই যাও রে বাবা। সোনা ফুত নু, রাজি অই যাও রে বাবা। তুমারে ছোট থাকি কুলা পিঠা করিয়া মানুষ করছি রে বাবা। তুমি বেইজ্জতি কান্তা করাইও না আমার। এখন তুমার ইজ্জতর মুখে চাইয়ার রে বাবা, আমার জিন্দেগি তামা তামা। তামা তামা নায় রে বাবা, ফুড়ি গুতা মানছি খুব ভালা আছে। বুঝছো নি? ওর লাগি তো বাবা রাজি অইছি। অত অইলে মাইনষে সিগারেট জ্বালাইয়া খায়, আমি টের পাইলাম আয়া দায়া সিগারেট আমি ধরাইবার আগে আতেই ফালানি লাগবো এখন। বাবার সামনে চাইয়া সিগারেট কুনুদিন ধরাইও না রে বাবা। আও যাইতাম। এবার ভাতিজা, বাজারর দিনে গেলে দিনে মাছর লাগি, বড় মাছ যে একটা, একটা আনবে কান্দো করি বইয়া। দরকার লাগে তোর সমানে মাছ একটা আনবি। আচ্ছা, জানমু না, ইটা চিন্তা কর না, চিন্তা কিন্তু একটা। যখন তুমার ফুড়ি এক করে একজন 1 বছর, 1 মাসর যখন ছোট অইতাম বা 1 বছর, সমস্যা না, লাম্পানো অইতাম, তে তো তুমার ফুড়ি আমি বিয়া করিলাম না, বারা কুন আনলাম না নি। জাত, আল্লাহ রে আল্লাহ, মাংস খাস বেশি তুই, বর্তন বইরা খাস মাংস বেশি। আরো খাইছি। ইটা বুঝছো না, বুঝছো না, ওই যে বাদ দেও, যেখানো বিয়া অই গেছে, যাও। যেখানো বিয়া অই গেছে, ইটা বাদ দেও, মাথা দোকান নাই আর। ও, বুঝছি। আসসালামু আলাইকুম, বেসুরত চাচা। বেসুরত না, ওটা সুরত চাচা। ও, ভুলি গেছি, বেলা গিয়ে গেছে। এই, তাবায় নু, গাল ফাটাই দিমু, আমারে কুদাস, ও তোরে সাহস তোর। না, ও কুদাইরাম না, সালাম দিছি, বুঝাইয়া কও বেটা, বুঝাইয়া কও। সালাম দিছইন, সালাম, সালাম। ও, আত তুলা দি সালাম দিছি। অয়। তো বারো বারো বুঝাইয়া কইতা, চাচারে বালা আছো নি আপনে, বালা? ওই বেটা ভাতিজা, বালা আছি। তুমার লগে মাতে আইছলাম, চাচা, তুমার লগে এখন মাত আমার। মারতে? মাত বেটা, মাত কও। না, চাচা, একটা মাততো আইছে, জরুরি মাত, মাততো আইছে তারা, বুঝছো নি? ও, মাততো আইছে, জরুরি মাত। কিতা বেটা মাততে কইলা তারা? তুমার লগে মাততাম কিলা হুনবো না, আচ্ছা, হে বুঝাইবো না, অসুবিধা না, কইরাম। লাগা গাঁওর সবুর আলী চাচারে চিনো নি, সবুর আলী চাচা? ওই, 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 কিতা অইছে, বেমার নি? বেমার নায়। তান ফুয়া যেনে আন্তাজ আলী ভাই, খুব বালা মানুষ। তো তান বিয়ার মাত চলে রাখি, বড় বড় ফ্যামিলি তনে প্রস্তাব আর কইন্যার পক্ষ তনে আর কি। এ চাচা রাজি অইরা না, তাইন বালা ভদ্র ফ্যামিলি নিতা। তো তুমার ঘরো যে বইন এগু নানি, তখন মাতছিলাম, তে চাচার পছন্দ অইছে, কইরা তুমি বালা মানুষ, তুমারে তান বালা লাগছে আর কি। কইরা তে অখান মাইত্তা দেখতাম। ওহো, আমার ফুরির কথা কইছত বেটা, তে তো বালা। আর ওই যে সবুর আলীর কথা যেটা কইছত, বেটা তো খুব উন্নত মানুষ, সম্পদ আছে। বিচারি মানুষ, সম্পদও আছে। কি দেখো বেটা, যদি তারা তো রাজি অইতো, আমার ফুরিও দেখছো নি তারা? ফুরি আমি দেখছি, তানরে কইছি, দরকার লাগলে তারাও আইবা, আইয়া দেখবা। তুই বিয়া করতে? আমি না, বেটা, খবর একটা, থাম, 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 মাত। হুনতে হুন দাও, তাইন আইয়া দেখছইন কইন্যা, তাইন বাইরে গুদা দিতা, বুঝছো নি? আচ্ছা, বুঝছি, বুঝছি, বুঝছি। তে বেটা, ভাতিজা কুনদিন আইতায় দামান লইয়া? তুমি আইও। তে আমি তারারে বুঝাইয়া কাইল আইমুনে। কালকে? অয়, অয়। আচ্ছা বেটা, আইও, আর এটা আস্তে কইলে হাজার অন্যানি। তুমার নু ফুতায় না? ফুতাইল? ফুতায় না বেটা, ও বেটা। ফুতাইল, ফুতাইল। বালা আছইন নি? বালা আছইন নি জিকা করছে তারা, বালা আছইন নি জিকা করছে। এরারে কো, কালকে আইতো তারা। কালকে তুমরা আইও। আচ্ছা যা। আর তুই বেটা কানে হুনে না, তুই এটা বুঝাইয়া দিস, তুই বেটার চামচা বেটার লগে লগে থাকস। চামচা না, ভাতিজা, ভাতিজা। আর তুই লাম্বাস না, না, ওলা, ওলা লাম্বা কইন, বল। এ টাইম না, বাবা, কালকে আইবো, আমরা যা, যা, যা। আইও, আচ্ছা, যাইগি। কো মাছ লইয়া আইতো না, ইতা কইন্যা দেখাত? না, না, মাছ লইয়া নাই। মাছ লইয়া আইতো না, দামান লইয়া আইবা, দামান্দর বাপ। অয়, অয়, দামানও দামান্দর বাপ লইয়া আইতো। আয়, আয়, আয়। আটো, আটো, আটো। আমার সুরত আলী, সকালে গেছলা বারইয়া, ঘড়ি বাজে 5টা, এখনো খবর নাই, ভাত খাইরাম না, পেটর ভুকে ফিট জ্বলের, তান আওয়ার খবরও নাই। আইছইন নি আপনে? ডেং ডেং করিয়া সারা গাঁও ঘুরাইয়া। এই হুন, কাইল নু ফুরির বিয়ার মাত লইয়ার, দামান মান রেডি অই গেছে, কথা দিয়াইছি আমি। তুমি কিতা কইলায়? বিয়া করতায়? আমারে থইয়া আরো খান। এ রে, বিয়ার সব মিটাইলিমু বালা, ঠিক আছে না নি? চাচি, চাচি, চাচা কইছইন কাইলকে এরা বিয়ার মাত লইয়া, বুঝছো নি? ও, বুঝছি। তো বুঝাইয়া ওলা মেশিনর দ্বারা ইয়া কইবে, তুই জানো তোমার মেশিন দুর্বল। এ রে, ও ভাই মেশিন গো, গো। ওমরে কিতা কয়, তুমি বুলে বিয়া করতায়, কাইল বুলে তুমারে দেখাত আইতা না কিতা, কুনতা বুঝলাম না। তুই রে, তোর আস্তে কইলে বুঝছ নি? আমার না বে, আমার ফুরির বিয়ার মাত লইয়া আইবো কালকে, আমি কথা দিলাইছি, সুরত আলী তো এক কথার মানুষ, দুই কথার মানুষ নায়। ও, বুঝছি, এ হালায় আমারে বুঝাইয়া কইছে না। তুই খাল্লো, আমরা বাজার টাজার আনমু, তুই তা রেডি কর, মাছ মাংস আমি আনতাম আরো গিয়া, ওমরে লইয়া আমি এখন যাইরাম। ও ভাই, ও ভাই, হুনো, আমি খাল্লো নায়, আমার মেশিনও হালকা জঙ্গা ধরিলিছে, একটা নয়া মেশিন আনিলে তো আমি সকলতা হুনি, তো মেশিনও যাওয়া লাগে না ডাইরেক্ট। আচ্ছা, হুনো, বাজারো যাও গিয়া খরচ পাতি লইয়া আও, বুঝছো নি? আমি রান্না বাড়া করতাম অইবো না নি? এক কথা, এক কথা, আয়, আয়, আয় রে, আয়। যা রে বা, আগে আগে যাও। লেট অই গেছে রে বা। না রে বা, আমার মনে অই গেছে রে বা, একটু দূর, না, ফুত, না, ফুত, বারে বা। আমি বেইজ্জত করাই দিবা রে বা। আমারে বেইজ্জত করাই দিবা। সমস্যা কিতা বে? ওই রে বা, বুঝছি না বিষয়। বিয়া করতে ইনো আর মানে ফরজ কাম। না, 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 আমরা মানে উপর তনে একটা ফরজ কাম আদায় করতাম। এমনি লেট অই গেছে, তারা ভাত চাইরো। আও, আও। আও, আও, সকালে। আমার ছাড়া কোনো লই যাইলো। দেখরায় নি কপাল, আমার কত ফাটা, কপালে ফাটাই লাইছে, দেখো। আর অত করে ফিসকা ফিসকি করলাম, আরে লেট করি লিছি রে, আর ওরা আগে আইতাম আসলাম। তারা তো আমার জানুর বাড়িতে আমার লই যাইছে। আও, সকালে। ওই দেখো, ওই দেখো, তাই লইছন, তাদের লই যাও, দামান্দে লই যাও। এই দেখো, ভাই, ভাই। তুমি দাদা মুস্তাম কে আসো। আইও বে। ইয়া। লাইন আছে নি গাড়ি? ও, আমার বাবা। তোমার তো বুদ্ধি লাগি গেছে। ও, বসাই না। সুন্দর হলো তো, বল। হায় রে না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনারা আইছইন নি? জি। আমি চাচারে গিয়া কইরাম, রাইত। যাও, যাও, সকাল যাও। একটু সকাল পাঠাই দিও। তোমার আবার কি হইলো? আমার আবার খাও নাকি? আমি তো বেমারি মানুষ রে। বেমারি মানুষ, বেমারি শরীর লইয়া আইছি। ওষুধ না খাও, এটা টেকা পয়সা দেই, ওষুধ খালে দেই আমরা। সালাম আলাইকুম। কে মরছে? মরছে না, মরছে না, তারা সালাম দিছে। ওয়ালাইকুম সালাম। বালা আছইন নি? জি, বালা আছি। আপনারা আছইন নি বালা? আছে। এমনি কথা দিও না। তারা কইছে বালা আছইন নি? সালাম। বালা, বালা, বালা। আচ্ছা। জোরে কইলে হুনা হুনা। হুনা না, না, বালা ইলা রে বাবা। না, অসুবিধা নাই। ইয়া আল্লাহ। তোমার চাচিরে গিয়া আনো। চাচিরে? ও, আর তোমার আফা দিন আছইন না নি? তারা নাস্তা উস্তা দেওয়া আর দিয়া তোমার আফারে রেডি করো, বুঝছো নি? যাও, আমরা আলাপ আলোচনা করলাম। কেন চাচিরে দিয়ে? চাচা, মাতুক্কা আপনে, আপনারে তো ইয়া তো আমি মাততাম পারি না, আপনে মুরব্বি মানুষ। না রে ফুত, আমি কিতা মাততাম? তুমি মাতিলাও। না, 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 চাচা, তুমি মাতো। চাচা তো ইয়া মাতি যা কোনোদিন হইছে না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম সালাম। কিতা বে, কইন্যার বয়স বেশি বেশি লাগে। দূর, বেশি হইতে না, তোমার হরি বাবা। ইস, সর্বনাশ করি দিছে। হুনছে না তো কেউ কিছু। না, না, ওলা মাততা না, যেখান বুঝো না, কইও। আচ্ছা রে ভাই, নয়া তো বিয়া করলাম, পয়লা বিয়া নাই, একটু বেড়াছে, রাও। হায় রে হায়, বিপদো পড়িয়া আছি রে। ইয়া আল্লাহ, মাতানি যাইতো নায়। হউ দে মনো আছে আমার। বুঝলাম না, চিনা চিনা লাগে। ও বা চাচা, তুমি আবার কোন দুনিয়াত গেলায় গি? না বেটা ভাতিজা, আমারও পুরান আমরা যে 1210 মোবাইল, ও মোবাইলর কথা মনো গেছে। আচ্ছা, আমরা যে কামে আইছি, ও কামটা আটাইবার ব্যবস্থা করো। আমরা তো আরো কাম কাজ আছে বাড়িত গিয়া করতাম অইবো। ওই ভাতিজা, তুমারে তো সবটা কইছি। তুমি মাতিলাও, চাচার তো শরীর খান ভালা না। তোরা নিবে না তো। ভাই সাহেব, বুঝছো না নি কিতা মাততায়? তো অইলো গিয়া বাবাজি তো ইবা তো আগর নোকিয়ার 10-1200 মোবাইল নিয়া বইছে। আর মাততা মাঝে মাঝে ইটা বলে নেটও চাতাইতো, মানে ওটা পাইলিছে, অখন হিটা বাদ দেও। আমরা যেটার লাগি আইছি, ও বিষয়ে মাতো। তাহলে তো বিয়া পারার বিষয় না নি। ও ভাই কিছু আগুয়া না কো, তাইন মাততা, মুরব্বি। তাইন তো আমারে কইরা ভাতিজা তুই মাতিলা। অখন আমি মাতি দিতাম নি? মাততা, কইন্যা, কইন্যা না, আগে দেখি তো। কইন্যা তো আনমু অবশ্য, কইন্যা আইবা। তাহলে হিসাব। অখন আমরার তো দেরি অই যার। আর কামটা আটাইলে ফরজ কাম সকাল করা বালা। অখন আপনার মেয়েরে আনিলে আমরা দেখিলে। যাইতায় কি? না, মেয়েরে আনতাম। আপনে বুঝছইন না। কইরাম, কইন্যারে আনিলাউক্কা, আমরার বাড়িত কাম কাজ চালাই আইছি, দেখিলাই দোন। ও, কইন্যা, কইন্যা। জি, জি। যাউক্কা গিয়া আপনে গিয়া লইয়া আউক্কা ফুরিগুতারে। বালা তো আছইন, বুঝছইন নি? জি, তাহলে সব আল্লাহর আছইন কোনো রকম। আর দামান বেটায় করইন কিতা? দামান্দর মুখেউ কইবা নে কিতা করইন, কইলাও বা তুমি ছোট ভাই। ও তো মানে পড়ালেখা করছে। ও ফুত, ও ফুত। মনে হয় খালর বংশ থাকছে, জোরে কইলো। ও আচ্ছা, না তে আমি কইলাই কিতা টাইম, টাইম না বা। আল্লাহ, সমাজে কইন না, বুঝছো? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বাবা, দুলাভাই আইছইন, চা খাবার। তাইন দেখি পরিবার লইয়া আইছইন। তার মানে তাইন আমারে সারপ্রাইজ দিছইন। আমি রাজি বিয়াত। এই তোরার লাগি ফিসকাই লিছিলাম ভাই, হুল মাছ। তুই হুন, তুই এক কাম কর। তো শরম করে, দামান আগর তো সময় মানলাম না, আর এখন মানছি যখন তো কইবা তে পাগল অই গেছি। বিয়াটা দেখ রে ভাই, কাইলকু ভিতরে দি ফালাইতে। আমার চয়েস লাগিছে মনে হয়। দূর বিয়া কর, তোরে কইমু নে বুঝাইয়া, আমিও দেশ আচ্ছা, তে ভাত খাওয়া দাওয়া। পুতরা বেটা, আমার ফুরি দেখে চয়েস অইছে, নিজে চয়েস অয়। দিন তারিখ ঠিক করিলেই তো, কউক্কা কিচ্ছু আমারে। আলহামদুলিল্লাহ, আমরার চয়েস অইছে, কিন্তু আমার কিছু বুঝাপড়ার আছে, বুঝছইন নি? আমি বাড়িত গিয়া আমার চাচারে লইয়া বইয়া আর পরামর্শ করি আপনারে জানাইমু নে। ভাই সাহেব, ওরা বুঝাপড়া করিয়া লেট অইযিবো রে ভাই সাহেব, সামনে আর বুঝাপড়া তুমি হুনো। আইজকুর ভিতরে ওটা সমাধান যাও কি? তুই তখন পাগল অই গেলে, আইবার সময় তুই আইতে আসলে না বিয়া করা, তখন তুই আমার এই পেরেশানি যে। তখন তা তো কইতাম পারলাম না রে বা। না, ইনো কিছু বুঝার আছে আমার, আমি বাড়িত গিয়া বুঝা আমি তানরে জানাইমু নে, তাহলে হিসাবে যেটা জান, না কিতা বাবা? না রে বাবা, না রে বা। আর কাম নাই রে, বাড়ি যাওয়ার কাম নাই, বাড়ি যাওয়ার কাম নাই। অনো দিন তারিখ ফালাই দেও। আর আমি লইয়া আইছি বিদায়, অনকে আমার ফরজ চয়েস লাগি গেছে। সামনে বাড়িত গিয়া আরো তিন বেড়াছেড়া লাগাইবার। একটা ডেট দিলাম। ইয়ার তাহলে হিসাব ওর চাচার দামান পছন্দ অইছে নি? আলহামদুলিল্লাহ। তুই একটা তারিখ দিলাইতা। আপনারা তারিখ দিলাইতাম। জি। এক কাম করউক্কা, আগামী কাইল তো শুক্রবার। দেখউক্কা আপনারার মত আছে নি? ওইতে আয়োজন করিলিতাম, শুক্রবার আগে লিতাম। আগামী শুক্রবার? জি, জি, ও তো কালকে। বাবাজিরে জিকাও পারবা নি, আর তাইন তো কইরা, চাচা তো কইলো, ডেট করিলিতাম, আর বুঝাবুঝির দরকার নাই। ও চাচার কথার উপরে তো আমি মত। আমরার তো আর কুনু সমস্যা নাই, আমরা এই কি তারা তো আর তো সমস্যা নাই। আপনারা কুলাইতা পারবা নি শুক্রবারে? হুট করি আমরা তো যেলা পারি মেন্টেন করমু, বুঝছইন নি? কইরা যে আপনারা কুলাইতা পারবা নি কালকে? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। তা শুক্রবার ডেটটা কি যাক? শুক্রবার? ডেটটা কি দিত নি? ওকে, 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 শুক্রবার। আলহামদুলিল্লাহ। ফাইনাল। ও আচ্ছা, আচ্ছা। তো আলহামদুলিল্লাহ, ঠিক আছে, ঠিক আছে। কাবিন টাবিন কত, ইটা তো ঠিক আছে তো? ইটা মাতা লাগতো না, আমরা একটা বিবেক বিবেচনা কইরা দিমু নে। ইটা সমাজো যেলা চলের অলাউ দিবা নে। ওকে, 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 ওকে। ও নাইম, ঠিক আছে, কত টাকা লেখতা যা মনে করে লিখি দিতা, সমস্যা নাই। চাচা কইরা খুশি অইয়া কি? আপনার যা মনে কয় লেখি দিবা নে। আমার ফুরি এক পিস, 10 লাখ টেকা কাবিন। ওকে, ওকে। ওকে? ওকে। উঠি যাউক্কা, খাওয়া দাওয়া কইরা যাইবা আপনারা। জি আচ্ছা। পরিষ্কার পরিষ্কার লাগে খাইতে। তোমরা ঘাট দেখি যে সুন্দর। ঘাট সুন্দর অইবো না নি, আরো সুন্দর বানাইমু, অখন তো তুমি আইছো। বানাইছিলাম না সুন্দর কইরা, কেনে জানো নি? অত অইলো গিয়া যে নতুন মানুষ আইলে নতুন সব কিছু নতুন করমু, ঘাট উটো তো নতুন করার খেয়াল। তোমার বাড়ি এখানো যে সুন্দর লাগছে আমার, বুঝছো নি? একবারে তোমার লাখান। তুই তো লাটাইলে আমার এখন, আমি কিতা সুন্দর নি? তুমি সুন্দর না নি? আমার কাছে কত সুন্দর লাগে। ইখানো ঠিক আছে, আমি একদিন না নি এক বেটিরে জিগাইছিলাম, বেটি খালি জামাইর প্রশংসা করে, আর জামাই কালা ভূত। নাই বললাম গো, তুমি তো তোমার জামাইর প্রশংসা করো, তোমার জামাই কিতা? কয়, "এই, তুই নে, আমার চউখ দুইটা তুই লাগাইয়া দেখ, লাগাইয়া দেখ আমার চউখ আমার জামাইরে কিলা সুন্দর লাগে।" ভাবলাম, আসত তো সুন্দর তো এমন না, সুন্দর মনও থাকে। ওই, ওই, তুমি আমার মনো গাতায় লাগে, আর আমার কাছে জামাইর বউ সুন্দর তো, ইটা আল্লায় দিয়া দিন যাতে সুরতা না বড়ি গাইতে যেটা লাগছে আর কি। যদি সুন্দর লাগে না, তো আর কম গায়ে চউখ যাইবো কি? এর লাগি আমারে তুই অন্য বাড়িতে চউখ দিও না। না, না, খবরদার। আমার চউখ আর বেটিন্তর মুখা যায় না, জিরজিরি করে চউখ। না, যদি আমারে তো গিয়া যাও গি, তা আবার সমস্যা। না, না, কত স্বপ্ন তোমারে লিয়া দেখছি, আর যাইমু অন্য কানো, তো বাপ লাই কিলা গো, বুঝলাম না। তোমার তো কি দাড়ি আছে পাকি গেছে? চিন্তায়, চিন্তায় পাকি গেছে। ও তোমার চিন্তায়, অখন আর পাকতো নায়। ও দেখা যতখান মনে করলেও আগুয়াইছে অতখান, আর পাকতো নায়, ও জাগাত স্টপ। তোমারে দেখলে নানি আমার একটা গান বেশি মনে হয়, কোন গান জানো নি? কও। তোমায় দেখলে মনে হয় তোমার সাথে হাজার বছর ছিল পরিচয়। ওই তো পারে, কুনু লাগান হয়তো আছিল আমরার লগে দেখা তোমার। মনে হয় তোমার আমার টান আছিল, এর লাগি তো। আয়।